안녕하세요. 10월 22일 17시에 전해드리는 예보가 알고 싶다 추선희입니다. 내일 저녁부터 경상도와 제주도에 비가 오고 밤부터 강원 영동에도 비가 시작되는데요. 자세한 내용은 자료 보면서 말씀드리도록 하겠습니다. 네, 먼저 내일 비는 두 가지로 나눠서 말씀드릴 수 있겠는데요. 동풍에 의한 비와 기압골에 의한 비입니다. 동풍은 어제 말씀드린 것처럼 지금 우리나라 북동쪽으로 고기압이 이제 자리 잡으면서 동풍이 불어들기 시작하는데요. 현재 지금 보시면 이 정도의 강도를 보이고 있는 게 내일 저녁이 되면 여기 보시면 굉장히 조밀하고 커지면서 고기압이 강하게 발달하는 것을 보실 수 있습니다. 이렇게 동풍이 강해지면서 내일 밤에 강원 영동에 비가 시작되는데요. 이 비는 고기압이 동쪽으로 빠져나가면서 동풍이 약해지는 모레까지 이어질 전망입니다. 그 다음에 기압골에 의한 비를 말씀드리면 다시 오늘로 돌아갔을 때 지금 제주도 남쪽으로 이렇게 기압골이 생기기 시작하는 것이 보이는데요. 이 기압골은 지금 여기 규슈에 위치한 고기압에서 불어드는 따뜻한 이 고기압이 이제 들어올리는 따뜻한 바람, 그리고 지금 우리나라 북동쪽에서 이 고기압을 따라 불어드는 비교적 차가운 바람이 이렇게 만나면서 발달을 하고 있습니다. 이 기압골이 조금씩 북상을 하면서 내일 저녁부터 제주도와 경상도에 비가 오겠는데요. 그런데 지금 우리나라 상층을 보시면 지금 보여드리는 거는 모래 자료인데, 모래는 여기 상층에 보시면 굉장히 깊게 파인 찬 공기를 가진 상층 기압골이 우리나라 쪽으로 통과하는 것을 보실 수 있습니다. 이 기압골이 좀 전에 보여드렸던 이 기압골을 발달시켜주면서 내일보다 모레의 기압골이 더 발달하겠습니다. 때문에 모레는 제주도와 경상도뿐만 아니라 전남까지도 비가 예보가 되어 있고요. 그리고 전북이나 충북, 그리고 강원 영서에서도 기압골이 직접적으로 강하게는 아니지만 조금 영향을 받으면서 빗방울이 떨어질 가능성이 있다고 보입니다. 네, 설명은 여기서 마치겠고요. 어제에 이어서 정영주님께서 주신 질문에 대해서 이어가 보도록 하겠습니다. 세 번째 질문으로 수증기 영상은 상층대기, 합성 영상은 하층대기라고 설명을 들었는데 왜 그런지 궁금하다고 말씀을 해주셨어요. 정확히 말씀드리면 수증기 영상은 상층대기를 분석할 때 사용하는 것이 맞는데, 합성 영상은 합성 영상 중에서도 붉은색 부분인 가시 영상이 하층대기를 표현합니다. 합성 영상에서 푸른색 부분은 적외 영상으로 상층운을 더 잘 탐지합니다. 가시 영상은 우리가 눈으로 보는 파장, 즉 가시광선으로 관측을 하는 건데요. 가시광선은 빛이 더 잘 반사가 될수록 탐지가 잘 됩니다. 구름은 물과 얼음 알갱이로 이루어져 있죠. 근데 하층으로 가면 갈수록 온도가 더 높기 때문에 얼음보다는 물이 존재할 확률이 더 높습니다. 물이 얼음 알갱이보다 빛을 더 잘 반사하기 때문에 물을 더 많이 포함한 하층운이 가시 영상에서는 더 잘 탐지가 됩니다. 때문에 가시 영상은 하층운을 탐지하는 데 사용을 하고요. 다음으로 수증기 영상은 물이 지구에서 방출되는 에너지 중에서 특정 대역의 파장을 잘 흡수하는 성질을 이용하는 건데요. 대기 하층에는 물이 많이 분포하고 상층에는 비교적 수증기가 적게 분포하게 됩니다. 이때 하층에 수증기가 많이 분포하기 때문에 복사 에너지를 너무 많이 흡수해서 상공에 있는 위성이 이 에너지를 관측하기가 어렵고, 상층과 중층에 있는 수증기는 비교적 분포가 적기 때문에 조금만 흡수를 해서 그 남는 에너지가 위성으로 잘 전달되기 때문에 관측이 쉬운 편인데요. 때문에 수증기 영상은 주로 상층 대기를 분석할 때 사용합니다. 네, 답변은 여기까지 드리도록 하겠고요. 오늘 예보가 알고 싶다 영상은 여기서 마치도록 하겠습니다. 네, 감사합니다.